Hello, everybody. 안녕하십니까, 레츠인 단단. 니하 모시모시 아시데리오사 하미데타 다키마시타 보 아이니 샤샤. 소바디캅 쿠폰 쿠파마캅 나마스테. Welcome, welcome once again to When World Reacts, when we talk and we react to all things BL, GL, and LGBTQ+ related with essence splash of K-pop, B-pop, and T-pop here and there. And whether you are watching this either on YouTube or on my Patreon, welcome or welcome back with you in the hat. We're going to be continuing our reactions to one of the hottest and latest Thai BLs in town. And this is our reaction to episode 2 of We Are. Yay! Because in the last episode, in the last episode, in the last episode, I really did enjoy the last episode because I'm gonna be looking at my drama list for the character names since I still tend to forget their names. Okay, now we met the friend groups Pom, Pim, Q, Toi, Tan, Kaofang, Chain, and Pun. Now Pun, Chain, Pim, and Q are in one friend group while the others Tan, Fang, and Pom. Okay, the one that I mentioned earlier was Pim, by the way. They are on another friend group. And Tan is a friend from this group and that group. And they were in chaos because because Pom kicked a ball. Okay, towards him, which made him upset because the painting was ruined. And he offered, so that he, like, Pom offered another way to pay the fines of the painting by means of modern slavery. Okay, meanwhile, Q and Toi are in mentorship, but Toi is feeling things towards, Toi will feel things towards Q, so that is that. Meanwhile, all of them, like Tan and Fang, haven't met yet, and Pan and Chain, they are still. So we will see how things will go in the second episode because I'm hearing some good feedback from episode 2. I've also heard some feedback that episode 2 is the reason why the series will be having 16 episodes, because remember, this is a 16 episode show. So we will see how things will go in this episode and how will the couples will develop. And yeah, for those who are watching on YouTube, just want to quickly remind everyone that even though we are allowed to put full reactions as we are GMMTV allows us to do so, it takes us around a day or two to approve them. So if you want to check my full uncut and unedited version of this reaction, but the episode will be on a bigger window and me on a smaller screen, both versions will be full and uncut though, as I'm doing with most of my GMMTV series. Then head over to my Patreon via pay page of mine. Links are in the description below. And if y'all are watching this on my Patreon, please do enjoy the full, uncut, and bigger screen version of this reaction. Once again, exclusive shout outs to everyone, my patrons, and my One World supports, One World's patrons. Thank y'all so much for being a part of my Patreon. Y'all are the best. And I do hope that y'all will continue to support me until the end as I continue to provide more reactions for y'all with more than 350 of my exclusive content, including my full reactions to the shows that we are currently reacting to, like Unknown, A Secret in Love, which we recently finished. What else? Memory in the Letter this week, since I saw some reactors reacting to it, and also Deep Night, Two Worlds, 1000 Years Old. And we're also going to be starting new shows this week, like Living with Him, Grace Shelter, if we get English subtitles. Then At 25 O'Clock in Akasaka next week, Tadaima Okaeri. So if y'all are up for those and a whole lot of more, as well as providing some additional support to the channel so that I can still continue reacting for y'all, head over to my Patreon via pay page of mine. Links are in the description below. So yeah, huwag na natin ito patagalin. I'm excited, I'm intrigued. Let's continue our reactions to one of the hottest Thai BLs in town. This is once again episode 2 of We Are. ไม่เคยคิดเลยว่าชีวิตอันสงบสุขของผมจะต้องมาเจออะไรแบบนี้เพราะหมอนี่คนเดียวสองแสนยังไงกูไม่มีจ่ายมึงหรอกสองแสนนะ
ถ้าอย่างนั้นอ่ะมันก็ต้องชดใช้ด้วยวิธีอื่นแล้วล่ะวิธีอะไรมาเป็นเบ๊กูมึงรอเล่นไหมเนี่ยกูพูดจริงคอยทำนู่นทำนี่ให้กูสัก2เดือนกูจะถือว่าเราหายกันโทมัสเรื่องอะไรกูต้องทำด้วยอ่ะโทมัสกูต้องจ่ายเงินมาก็แต่มึงแล้วกันนะกูจะทำหรือไม่ทำก็ได้อ่ะเอาที่มึงสบายใจโอเควินสเตดชีวิตเนี้ยกูไม่เคยสบายใจมากขนาดนี้มาก่อนจะแบ่งจ่ายกูสัก4งวดก็ได้นะเห็นไหมว่ากูใจดีกับมึงมากแค่ไหน 50k แล้วทีมึงทำลูกกูพังนะมึงยังไม่รับผิดชอบเลยคำขอโทษสักคำยังไม่มีเลยเท่าไหร่ล่ะโอ้ลูกมึงเท่าไหร่กูจ่ายให้เลยว้าว what a rich kid โอเคพวกคนรวยพูดมากดีกว่ามึงเลือกเอาแล้วกันจะจ่ายเงินมาหรือว่าจะทำตามที่กูบอกสองเดือนเยอะไปเดวันวันมันเอาจนกว่ากูจะวาดภาพที่มึงทำพังใหม่เสร็จถ้าเกิดมึงวาดลวกๆแค่สองสามวันเสร็จกูจะทำยังไงเอ้ยมึงเห็นว่ากูเป็นคนไงวะไอ้รูปที่ไอ้หมาที่ไหนไม่รู้ทำพังเนี่ยกว่าจะวาดเสร็จใช้เวลาตั้งหลายอาทิตย์กูไม่ทำลวกๆหรอกแต่กูมีข้อแม้อะไรมึงห้ามบอกใครเด็ดขาดว่ากูเป็นเบ้มึงแม้แต่แทนก็ห้ามบอกดิวดิวแล้วตามกูมาไปไหนไปทำงานของมึงไงโต ไม่ต้องพูดมากแล้วตามกูมาเร็วมึงจะพากูไปไหนเนี่ยเฮ้ยมึงหันมาคุยกับกูก่อนมึงจะพากูไปไหนได้มึงถึงอย่างนี้ใช่ไหมแต่กูจะบอกให้มึงรู้เลยนะถ้าเกิดอะไรกับกูขึ้นมานะมึงซวยแน่เพราะไอ้สามตัวนั้นน่ะมันเป็นพยานมันรู้ว่ากูออกมากับมึงมึงกูไม่ได้ขู่นะกูแค่อยากให้มึงรู้เฉยๆว่ากูไม่ใช่หมูในอวยที่มึงเชื่อได้ง่ายกูอะไรของมึงและอีกอย่างทำไมหมูต้องอยู่ในนั้นด้วยเออ he didn't get the assignment right มึงแค่คุยกับกูแบบมีเหตุผลก่อนคุยกับคนเจริญงานเข้าใจไหมJust talk normally, usually. น่านะอ่ะกูยอมรับว่าวันนั้นเนี่ยมันเป็นเรื่องที่เราทั้งสองคนอ่ะผิดพลาดกันมึงก็ยับยั้งชั่งใจตัวเองไม่ได้กูเองก็ทำตามอารมณ์เกินไปดังนั้นในเมื่อเราสองคนผิดกันแล้วอ่ะมันก็กลับไปแก้ไขอะไรไม่ได้ไงแต่สิ่งที่เราทำได้เนี่ยคือเดินหน้าต่อไปเพราะเรื่องแบบนี้มันจะไม่เกิดขึ้นอีกกูสัญญาว่าต่อจากวันนี้เนี่ยเราสองคนจะไม่รู้จักกันและทำเป็นเหมือนกับว่าสิ่งที่เกิดขึ้นเนี่ยไม่เคยเกิดขึ้นและเรื่องระหว่างเราสองคนเนี่ยจะเหลือกันแค่เพียงความทรงจำโอเคเนาะเรื่องอะไรวะเรื่องกูกับมึงไงโอ้ you let forget that easily มึงเฉยเหรอน่ารำคาญHe's not gonna listen to your stories for now, Mr. Kim. กลับได้ยังเนี่ยกูว่าจะเดินไปอีกสัก 2-3 ล้านอะ 2-3 ล้านมึงซื้ออะไรเยอะแยะวะ ดูดิเยอะชิบหายเลยมึงก็ถือไปอย่าบ่นมากหรือไงถือแค่นี้มึงเหนื่อยแล้วเหรอโหถือของแค่นี้เหนื่อยมึงซื้ออย่างมึงจะเหมาห้าง Rich kid things น้องพิมกลับมาแล้วเหรอลูกครับสภาพดูไม่ได้เลยเรียนหนักแล้วลูกไม่ใช่เรียนครับมาพอดีเพื่อนที่มอดิมันใช้พิมพ์แบบของทั้งวันเลยวันนี้
University Buddy ใครกล้าใช้หลานอาบอกมาอาจะไปจัดการครับตอนนี้ไปไหนเนี่ยไปบ้านย่าเหรอใช่จ้ะเดี๋ยวอารีบกลับนะได้ครับแล้ววันหยุดอย่าให้รู้นะว่าแต่กินเหล้ากับเพื่อนอ่ะครับชัดเลยชัดเลยแบบเนี้ยอาตัวกลับบ้านไม่เกิน6โมงเช้าครับนอนเล่นแต่ดันเซ็กซี่ดูแลร้านให้อาด้วยล็อกประตูด้วยดูร้านด้วยดูบ้านด้วยน้องพีมช่วยอาหน่อยจ้าเดี๋ยวอาตัวเซ็กซี่ต้องมาเตะจูวิงไอ้พีมตื่นได้แล้วพีมไปไอ้เพมเพมเตือนได้แล้วว่าไม่ได้กาดแล้ววะ1 2 3ไอ้เพมโอ้ยมึงจะเอาอะไรจากกูเนี่ยฮะมีอะไรโอ้มึงกูก็ไม่ต้องห่วงมึงเนี่ยโทรไปก็ไม่รับกูนึกว่าไอ้ภูมันปล่อยมึงทิ้งไว้ที่ไหนซะแล้วโอ้มึงไม่ต้องพูดเลยมึงตัวดีเลยแทนมึงต้องพูดชื่อนี้เนี่ยของขึ้นเขาเปล่าตกลงมึงคุยอะไรกับไอ้ภูมิวะเอาก็ไม่ได้ทำก็ไม่ได้มีอะไรก็แค่เคลียร์กันก็จบแล้วใช่เหรอวะกูเห็นมันลากมึงไปขนาดนั้นอะมันไม่ทำอะไรมึงจริงๆอะถ้าเป็นพวกมึงจะไม่เชื่อกูว่ากูก็ไม่ได้มีอะไรจริงๆ No I don't believe in you พวกมึงพูดอะไรกันวะฮะที่มึงมากับพวกมันมึงไม่รู้เรื่องเลยกูเห็นมันน่าสนุกดีอ่ะก็เลยมาทำไมกันผ่านทางเอาเป็นว่าไม่มีอะไรมึงมันก็ลากกูไปเคลียร์พวกกูก็คุยกันก็ตกลงกันเรียบร้อยจบหล่อวะคนอย่างไอ้ภูมิเนี่ยนะจะยอมปล่อยมันไปง่ายอ่ะ Well true I mean it's that friend too มึงพูดแบบนี้หมายความว่าอะไรไอ้แทนมึงรู้อยู่แล้วใช่ไหมว่ามันจะมาหาเรื่องกูมันไม่ยังพันมาหากูอีกเนี่ยนะขอโทษครับไม่มีอะไรจริงอ่ะก็ไม่มีไงนี่บอกแล้วว่าไม่มีพวกมึงพูดไม่รู้เรื่องเหรอช่างมันเถอะข้าวของข้าไว้อาปุ้ยไม่อยู่ดีเลยวันนี้ไอ้แทนอยากโชว์ฝีมือปลายจังหวัดอยู่พอดีโอฮะอ๋อไปตะวันไม่อร่อยแล้วกันอุ้ยอร่อยแน่นอนรับรองอร่อยถูกใจอนามัยถูกลืมฮะ What did you say that was the first นี่อยู่ให้3ดอกตรงนี้เลยรอเล่นนี่เพื่อนเองไอ้ภูมันไม่ได้ทำอะไรมึงจริงหรอกมึงยังไม่จบเรื่องนี้อีกว่าก็จากที่กูดูแล้วนะไอ้ภูมันไม่ใช่คนที่จะปล่อยมึงง่ายๆนะนะแบบมึงคาดหวังให้มันทำอะไรกูฮะโอ้ไม่รู้เอางี้กูกับมันจบกันแค่นั้นเลยโอเคปะอือฮึแต่แทนมันบอกกูว่าไอ้ภูมันเตะบอลอัดรูปมึงเออก็ใช่ดิเลอะหมดเลยจะหมดเขตแล้วด้วยเรามารับชอบอะไรบ้างมาเป็นเบสกูอ๋อมันจ่ายตังค์ให้อ่ะแค่นั้นเลยมันก็เลยจบไงฟอยไอ้ปันทำอะไรของมึงเนี่ยน้ำมันกระเด็นใส่กูหมดแล้วเนี่ยเอาก็มันถังบุ้งลอยฟ้ามันก็ต้องโยนแล้ววะโอ้โหโยนเหรอโยนเขาให้โยนตอนถาดเสร็จมีคลิปดีอะไรไหมเนี่ยที่ให้ปันช่วยคุณมึงครับกูนี่ไม่อยากให้มันช่วยเลยมันมาเองเนี่ยบ้านกูจะไม่ไฟไหม้ใช่ไหมเนี่ยแหมคุณมึงอีกคนครับถ้าไฟมึงไหม้บ้านมึงนะเดี๋ยวกูโทรเรียกรถดับเพลิงมันดับให้เลยเน่เฮ้ยเฮ้ยเฮ้ยถามคนไฟโอ้โหเล่นท้องรอกินได้เลยนะครับคุณลูกค้าครับเชฟจะเอาไปเสิร์ฟเพิ่มบ้างเพิ่มบ้างไม่เพิ่มนะเนี่ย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 นั่งรอเลยเนี่ยเติมหักบุ้งไม่เติมแน่ครับคุณลูกค้าครับ
Good thing they're cooking outside, or else it will be on fire. ประกอบด้วยวะนี่ฝีมือกูน่ากินอยู่นะมาจัดหมูกรอบไปก่อนสักด้วยเฮ้ยอร่อยเว้ยอร่อยเลยไม่ต้องคิดชิมบ้างดิอร่อยว่ะเป็นไงกูทำได้ไงวะเนี่ยอร่อยจริงด้วยนี่เป็นไงกูเองก็ทำอาหารได้เหมือนกันเนี่ยมึงแค่โยนผักใส่กระทะเฉยแถมทำน้ำมันกระเด็นใส่กูด้วยเนี่ยอย่าหมูกรอบโคตรอร่อยเนี่ยยอดป่ะซื้อมาจากปากซอยอ้าวเฮ้ยกินไปเร็วอร่อยเนี่ยSomeone will fight for the one piece of the pork. it's a fight. No. Not happening for you. ไอ้แทนหมูกรอบกูของกูโอ้ยของกูไอ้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 ไอ
ไปต้มเส้นนะเอาอะไรป่ะเอามึงเอาเลยเส้นแป้งพิมพ์It's interesting that Q didn't point out on anything. น่าสนใจดีแต่ว่าอาจารย์ยังไม่ค่อยเข้าใจคอนเซ็ปต์เท่าไหร่แต่คิดว่าพอภาพเสร็จแล้วเนี่ยน่าจะเห็นภาพอะไรมากขึ้นพิมพ์อาจารย์สังเกตมาหลายครั้งแล้วว่าเราชอบทำงานที่เกี่ยวกับน้ำเกี่ยวกับลำคลองอ๋อ right ใช่ไม่มีเหตุผลเลยไหม Like the sea painting คนที่ชอบแม่น้ำอ่ะชอบดูมันไหลไปเรื่อยๆแล้วเวลาจ้องนานๆผมจะรู้สึกว่ามันมองว่าสบายใจครับเหมือนแล้ว perspective growing เคลื่อนไปกับน้ำไปด้วยผมก็เลยจะชอบเอามาใส่เนี่ย Hey engineering growing ให้รู้ว่ามันทำงานกับลมยังไงครับก็พอเก็ตอยู่นะแบบว่าจานคิดว่างานผมมันเรียบง่ายหรือปะง่ายเหรอตอบยากว่ะทำไมอะพิมเครื่องยนต์อาจารย์ผมรู้สึกว่างานผมมันเป็นงานที่สื่อสารตรงๆอ่ะอย่างเช่นถ้าเทียบกับเพื่อนในห้องอย่างเงี้ยของ EQ อย่างเงี้ยมันจะมีความซับซ้อนลึกซึ้งต้องตีความดูสูงส่ง
ดูมีคุณค่าคือพี่จะบอกอาจารย์ว่างานที่มันยากเนี่ยคืองานที่มีคุณค่าแล้วสูงส่งนะครับ Interesting That's interesting for so นั่นน่ะสิแกสองคนก็แปลกอยู่นะนี่เชื่อแล้วแหละว่าซีกันจริงทำไมอ่ะเมื่อตอนที่ส่งสเก็ตครั้งที่แล้วอ่ะไอคิวมาเหมือนกันเลยแบบเดียวกันอาจารย์ครับงานผมมันยากเกินไปไหมครับผมจะไม่เข้าใจผมอยากทำให้ใหญ่ทีมบ้างสื่อสารตรงๆไม่เข้าใจง่ายคิวเดียวนะแต่พูดจริงปะเนี่ยพูดจริงไม่ได้อำผมใช่ไหมไม่อำอาจารย์เข้าใจนะว่ามันยากจริงๆกับการที่ไม่เอาตัวเองเนี่ยไปเปรียบเทียบกับคนอื่นแต่ว่าอาจารย์อ่ะก็ยังมีคำถามกับพิมพ์นะความเรียบง่ายอ่ะมันไม่ดียังไง Good question ลองไปคิดดูขอบคุณครับท่านอืมโอโซอันนี้อยากกินได้แบ่งใครเลย He is so me Kyu is so me when I eat food I'm sorryเฮ้ยโอเคกูแค่ต้องทำคนเสร็จให้ชัดแล้วก็ที่เหลือดีหมดละตบดีของเหลือมาไม่แดกกูแดกเอ้าพี่พิมพ์สวัสดีครับฮัลโหลพี่สวัสดีครับมาไหมเนี่ยพอดีผมสองคนมีคุยกับอาจารย์โป่งหน่อยครับหุ้ยพี่พิมพ์น่ากินมากเลยอ่ะไปขอกินบ้างสิเอาป่ะของกูไม่ให้โอ้พี่คิวขอกินบ้างสิคำเดียวก็ได้ไม่ให้มึงก็แกล้งของอยู่ได้อ่ะเอาไปเลยของมึงอ่ะรู้ทำไมฮะไม่เป็นไรโอ้เฮียพีนี่ใจดีจริงๆไม่เหมือนกับใครบางคน But you still have a crush on him. น่ารู้มึงดูดิทำไมเต้ต้องให้ดูด้วยมึงข้อจริงว่ะให้ดูแป๊บๆนี่เป็นไงโอ้ยทักษิณได้ป่ะค่อยส่งมาเป็นน้องรหัสกูหน่อยอะไรมันเกี่ยวกับพี่คิวตรงไหนจะไม่เกี่ยวได้ไงก็กูเป็นคนสอนมึงอ่ะเป็นคนจับมือมึงว่าเลยด้วยซ้ำมันจะไม่เกี่ยวกูได้ไงvery interesting คิวชอบว่าลูกมานานยังอ่ะเนาะก็ไม่นานวันนี้ไม่ใช่หรอเพิ่งเจอสิ่งที่สนใจก็เนี้ยแหละโอ้รู้ป่ะว่าจริงๆแล้วอ่ะมันจะเข้าหมอนะเอาล่ะไม่มึงมาเรียนศิลปกรรมอ่ะ Is it because of Q? มาละจ้ากินทุกวันไอพีอาร์มก็พี่โอทำเมนูนี้อร่อยจะบอกว่าทำเมนูอื่นไม่อร่อยเลยเหรออุ๊ยไม่ใช่เต้ยไม่ได้หมายความว่าอย่างนั้นนะครับพี่ล้อเล่นแล้วนี่จะเรียนหมอมาม่าอยากให้เต้ยเรียนนะเราเต้ยชอบปะแต่เต้ยก็ยังไม่รู้อะว่าตัวเองชอบหรือว่าอยากทำอะไรแถมก็ยังไม่เก่งอะไรสักอย่างด้วยพี่ว่าตอนนี้ไม่ยังพอมีเวลาเดี๋ยวสักวันหนึ่งเต้ยก็หาสิ่งที่เต้ยชอบเจอเองอะเต้ยก็หวังว่ามันจะเป็นอย่างนั้นเหมือนกันเอ้ยแต่ว่าไม่ต้องกดดันตัวเองมากนะเว้ยค่อยๆหาไปก็ได้ได้เลยขอบคุณครับพี่โอโอเคพี่โอพี่ไปทำงานต่อละWe'll be right back.
เหม่ออ๋อเหม่ออะไรคิ้วเจ็บนะ At the final no ระวังนะร้อนนะสวัสดีครับเออแล้วภาพวาดที่มึงจะไปส่งงานแก้วนี่ยังไงเทพภูมิมันทำพังอ่ะเฮ้ยมึงจะให้กูทำไงอ่ะทำอะไรไม่ได้อ่ะทำส่งใหม่ปีหน้าแล้วกันเฮียเอ้าแต่มันความฝันมึงเลยนะเว้ยมึงอย่าพูดอย่างนี้ดิมึงยิ่งพูดอย่างนี้กูยิ่งเซ็งแล้วมึงจะให้กูทำไงมึงเห็นสภาพรูปป่ะยอมรับสภาพเราอันนี้คุยเรื่องอะไรกันเหรอเรื่องของผู้ใหญ่เด็กๆก็ยุ่งก็เต้ยถามเฮียพีมาแล้วนี่พี่คิววาดอะไรดูไม่เห็นรู้เรื่องเลยฮัลโหลกูหิวน้ำอ่ะโอ้นี่ใครนะฮะนี่มึงจำเสียงเจ้านิ่งไม่ได้เหรอมึงมีเบอร์กูได้ไงกูบอกว่ากูหิวน้ำกูไม่ว่างแต่กูหิวน้ำเดี๋ยวให้กูบอกเพื่อนดีไหมโอ้นี่หน่อยก็ดีนะเพราะกูก็ไม่รู้มือกูจะลั่นเมื่อไหร่มึงอยู่ไหนลงหาวิทย์วะรีบมาแล้วกันเดี๋ยวกูมานะไปไหนมึงเออไปทำธุระเดี๋ยวมาจะเอาอะไรกูหิวน้ำอ่ะไปซื้อให้หน่อยดิเร็วดิเปล่าครับกูไม่กินน้ำเปล่าแล้วจะกินอะไรแล้วกูก็ไม่ชอบกินน้ำแดงด้วยก็ได้สลัดด้วยกูไม่กินน้ำเขียวอ่ะเสียสุขภาพเอาไปยาเชฟยาเชฟเชฟซึ่งจะต้องกอดเดี๋ยวดิเสร็จแล้วซื้อข้าวให้กินด้วยนะแดดขี้มาเลยว่ะโห not a bird on the lighting ทำไมครับข้าวคณะกูไม่อร่อยอ่ะไม่อร่อยเพราะแดดกับมึงเนี่ยแหละแล้วแบบนี้แทนจะไม่มาเห็นพวกเราใช่ไหมครับยังไม่เลิกอ่ะมึงไม่เรียนอ่ะกินเข้าไปHe just got fast for this. Oh my god, sir. อะไรของมึงนี่อะไรเนี่ยกินเข้าไปไม่ต้องกูแดกเองได้นี่คำเนี่ยเลิกหมดแล้วเนี่ยอะไรมองอะไรแดกข้าวไปHe really loves kissing his new man. On. บอกว่ามันมีเรียนไงใครจะไปรู้มันเลิกไววะไอ้พุ่มไปแล้วเอาไอ้พุ่มนั่นแหละอันน่ะอันน่ะ
ทำไมกูมาทวงสัญญาเว้ยที่มึงให้กับกูไว้สัญญาอะไรวะไอ้ภูมินี่มึงอย่าบอกนะว่ามึงจะเบี้ยวสัญญากูอ่ะโอ้มึงต้องช่วยกูจีบเพ่มึงอ่ะเอาดาราซาเปอร์เขาฟังกันนะอือฮึนี่มึงชอบเขาฟังเหรอแล้วทำไมกูต้องช่วยมึงจีบพี่กูด้วยเอ้ามึงก็ลองคิดเอาเองละกันเออกูช่วยมึงก็แล้วโอ้โหโปเชะช่างเป็นเพื่อนที่ประเสริฐสีจริงๆเลยแต่กูคงทำอะไรมากไม่ได้หรอกนะว่ามึงดูไม่ใช่สเปคฟางว่ะพูดแล้วมันเจ็บจี๊ดที่ใจแต่มันก็ไม่แน่หรอกเว้ยรอๆยังกลัวทุยเฮ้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 ชวนก็ชวนเออมึงต้องอย่างนี้ดิวะเทียบมันก็เหมือนก็ไปกับกูมาเด้ไปวันนี้เพลงนี้นะหิวข้าวโอ้โหเนี่ยครับพี่โอ้วันนี้วันนี้มือวันนี้วันนี้วันนี้เอามาเอาชนหน่อยนี่พวกมึงยกกันมาทั้งคณะเลยวะเนี่ยเต็มร้านหมดเลยเนี่ยโหยพี่พวกหนูเพิ่งส่งสเก็ตจานโปรเสร็จแล้วดิขอปลดปล่อยหน่อยโอ้โหได้สบายวันนี้ยาวๆทั้งคืนบอกเลยนี่ไอ้พวกปีหนึ่งนะมึงระวังอาจารย์โปให้ดีๆนะเว้ยทำไมอะพี่เขาเป็นผีจับมากไอ้ปอนตัวสเก็ตอะไม่เท่าไหร่เว้ยแต่พอส่งงานเท่านั้นแหละมึงเอ้ยเฮ้ยอาจารย์โปเขาให้คะแนนยากขนาดนั้นเลยเหรอพี่ตอนสมัยกูเรียนนะมึงถ้าคอนเซ็ปต์ไม่ผ่านนะหัวอาจารย์แกให้ไปลื้อใหม่หมดเว้ยแล้วมึงคิดดูใครๆเขาก็บอกว่าศิลปะเนี่ยมันไม่มีถูกไม่มีผิดใช่ป่ะแต่ประเด็นคืออะไรรู้ป่ะคืออะไรมันมีเกรดไงมึงโหมันมีเกรดปะทุมมีเกรดพี่อย่าไปขู่ร้องมันจานไม่ได้โหดขนาดนั้นไม่ได้โหดขนาดนั้นแต่งานที่แล้วมึงได้ตัวอะไรมานะ All right สงสัยเองด็อกด็อกด็อกโอ้โหโหดขนาดนี้แล้วเต้ยจะไหวไหมเนี่ยมึงก็ให้พี่ทหารมึงช่วยดิพี่มึงไม่ได้เอทตัวเลยโอ้ใครนินทากูนะดีซะด้วย โหพี่ให้มาเล่นดนตรีไม่พอยังใช้มันเสิร์ฟอีกเหรอก็ต้องเข้าใจหน่อยคนที่ร้านมันไม่พอไงมึงแต่เจ้าของร้านดูว่างมากเลยเนาะดีก็โดนด่าอีกแล้วเยอะจังนะพวกมึงเนี่ยเอามาชนดีกว่ามามาเฮ้ปกติมาที่นี่บ่อยอ่ะไอ้คิวกับเพื่อนกูมาทำงานที่นี่อ่ะ Oh my god, they're gonna meet on the bar, what the fudge ไม่ดื่มหรอคุณต้องขับรถไง Is that the hangout spot that Fan is talking about? ที่นี่ดีเหมือนกันนั่นแหละดีดิเอ้าไม่ได้เจอนานเลยเนาะเออนึกว่ามึงตายไปแล้วโอ้กูก็ไม่ได้เจอมึงนานเหมือนกันนั่นแหละ Oh, didn't you each other already? เออแล้วนี่ทำไมอยู่ชวนมาร้านเล่าเนี่ยมีอะไรปะเปล่าหรอกก็แค่อยากลองเปลี่ยนบรรยากาศบ้างก็เลยลองชวนมาคงมีแต่ฟ่างกับไอ้แทนนี่แหละที่ว่างมาด้วยมากันจังเลยเนาะเอ้าทนเอ้า
แล้วนี่ไม่ดื่มหรอไม่อะแค่อยากมานั่งฟังเพลงเฉยๆอะแล้วอร่อยปะก็เฉยๆอะหมดแก้วโอ้มือไหวปะเนี่ยไม่ค่อยกูเชื่อได้สลัดจ้ะดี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 นั่งดีเฮ้ยพอได้แล้วมั้งเออภาพเฮ้ยมึงดูสภาพเพื่อนมึงหน่อยดิใช่ครับพี่ข้าตัวจิตเจเหมือนนั่นแหละเฮ้ยแล้วนี่มึงจะกลับยังไงเนี่ยได้กูกลับเองได้ไม่ต้องห่วงกลับเองได้อะไรสภาพมึงยังกับหมาโอ้พอมึงห่วงน้องก็หันมึงก่อนเถอะยังไหวนะเนาะใช่ไหมไหวแน่นะเนาะงั้นเดี๋ยวกูกลับก่อนแล้วกันนะฝากด้วยเจอกันกลับได้ใช่ไหมเนี่ยก็ให้ใกล้ใกล้ใกล้ก่อนของแม่สาวนู่นทางนู้นโอเคเจอกันครับสวัสดีครับเจอกันพวกมึงบ๊ายบายไปกันไหนเจอกันไอ้พิมมึงมานอนเป็นขยะเปียกเลยตรงนี้เนี่ยฮะโอ้สภาพเพิ่งแยกกับเพื่อนนี่เขาได้ต้องมาเงยกลับอ่ะโอ้โหแล้วสภาพนี้กลับไงวะเนี่ยเรียกรถเหรอฮะโอ้โหสภาพเพื่อนมึงยังไม่กดเรียกเลยจ้ะเออเหรอเออมึงจะได้กลับไหมเนี่ยวันนี้เนี่ยอะฮะคนที่สอยภูมิร่วงอะนะเออไอ้นี่แหละคำอะไรมึงตลกอ่ะเฮ้ยเพื่อนจะกลับใช่ป่ะงั้นไอ้ภูมิไปส่งให้ดีอะไรอ่ะเอ้าก็เพื่อนเมามากขนาดนี้ไปส่งเลยเถอะภูมิไม่ได้ดื่มนี่แล้วฟ้าจะกลับยังไงเดี๋ยวเรียกแท็กซี่กลับไปแทนก็ได้เออจริงว่านะภูมิมึงไปส่งไอ้พีมดีกว่านะมึงดูสภาพมันเมาเหมือนหมาขนาดนี้กูไม่อยากให้มันกลับคนเดียวกูเป็นห่วงเพื่อนลงมาเลยนะนะเดี๋ยวกูไปส่งมันใช่ดูสภาพมันดิไม่สงสารมันหรอเฮ้ยนี่ก็ได้เนาะวันหลังมึงอยากกินให้เมาขนาดนี้นะเว้ยลำบากเพื่อนชิบหายมึงก็อยากกินให้กูเห็นละกันเออไม่มีทางได้เห็นมึงเมาหรอกแบบจะไอ้แทนช่วยกูหน่อยระวังหัวระวังหัวเออมุดอย่างนี้เลยเพื่อนเออไปแล้วก็ฝากส่งมันด้วยนะเว้ยแล้วก็เดี๋ยวส่งโลเคชั่นบ้านมันให้กลับมันได้ใช่ไหมเนี่ยเออแค่นี้สบายมากไปกันเถอะเดี๋ยวเจอกันแม่ดีด้าใหญ่เลยนะมึงเนี่ยบายฝากมาด้วยนะจ๊ะโอ้ยครับช่วยซื้อดอกไม้ผมหน่อยสิครับไม่เป็นไรครับช่วยซื้อหน่อยนะครับพอดีว่าพี่ไม่ชอบดอกไม้อ่ะพี่ก็ซื้อให้คนอื่นก็ได้โอ้แฟนพี่ไงโอ้เดชัยเดชัยจะน่าอะไรเชื่อแปะพี่มาหมดเลยแล้วกันเว้นรับเดชัยเ
thank you ขอพอนะพี่ให้ทิปขอบคุณครับเอแม่ขายหมดแล้วเAnd a child will forever think that that's his boyfriend, when in fact it isn't yet. Yet. You're not even feeling things, Mr. Oh my god, girl. My god, another gay in the household. More gays! More gays. Oh, ไม่มีรถแท็กซี่เลยว่ะ เดี๋ยวก็มาแหละ รอนานๆไม่เห็นเป็นไรเลย เออ เพื่อนมึงเป็นคนไงวะเพื่อนที่ชื่อพิมพ์อ๋อใช่พิมพ์ไอ้พิมพ์มันก็จริงๆมันก็เป็นคนสบายๆนะแล้วก็ชวนไปไหนก็ไปให้ทำอะไรมันก็ทำแล้วมันก็เป็นคนรักเพื่อนคนหนึ่งเลยอะแล้วรู้จักมานานยังวะก็ตั้งแต่สมัยมัธยมแล้วอะว่าแต่ถามทำไมหรอเปล่าแค่อยากรู้เฉยๆอะแล้วไม่อยากรู้เรื่องกูบ้างเหรอ Not that glances, excuse me. What's with their glances with each other? Like, what the fudge? Is that your... กระซิบมาพอดีเลย Are interested in each other? มาทำไมเนี่ยงั้นกูไปก่อนนะไว้เจอกันเอ้าแล้วกูอ่ะเดี๋ยววันต่อไปไปดูนี่ไอ้กอพี่จังเลยจังเลยโอ้ฮ่าฮ่าอปอร์ทูนิสต้านันตาออนซิอัคลาโอ้ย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 รถเยี่ยงโอ้พี่ขับไปดีหน่อยดิครับโอ้ทรงตัวไม่อยู่อ่ะเนี่ยเอาน้ำนี่มากูเปิดให้ไหวไหมเนี่ยครับไอ้แมทอยู่ไหนเนี่ยไอ้แมทอ่ะกลับไปแล้วไม่จริงไอ้แมทบอกว่าจะไปส่งเต้ยอ่ะแมทอยู่ในร้านหรือเปล่าเนี่ยมันกลับไปแล้วแล้วมึงก็เป็นคนไปส่งมันที่รถเฮ้ยอย่าเต้ไหวไหมเนี่ยไหวไหมไหวไหมไหวไหม
กูถามไม่ได้เลยไหวไหมไหวไหมเนี่ยไหวไหมเนี่ยไหวไหมเนี่ยโอ้ปวดหัวปวดหัวเออทนหน่อยรถจะมาแล้วทำไรของมึงเนี่ยทำไรงานครับแต่ฉันเช็คไปเยอะกว่าวายโอ้ที่ยิ้มอยู่ใช่ไหมล่ะ Yep, yep, he is What boyfriend that you are That's a future boyfriend in like a few weeks from now มาถึงละโอ้ยมาลงหัวลงหัวโอ้ยน้องวันนี้ชอบโอ้ my god พี่ก็ไปจ้าร้านปิดแล้วจ้าไม่ขายแล้วจ้าพาพี่มาส่งเหรอครับเอ้าน้องพิมน้องพิมลูกน้องพิมน้องพิมน้องพิมลูกเอออะไรน้องพิมจะปิดประตูให้ครับน้องพิมลูกเอออะไรอยู่นั่นนะฮะโอ๊ยโอ๊ยโอ๊ยตายแล้วตายแล้วโอ้ตายตายตายโอ้ยโอ้ยโอ้ยท่าไหนลงท่าไหนลูกลงท่าไหนลูกลงท่าไหนอ่ะปล่อยนะปล่อยดูสิเมาไม่รู้เรื่องเลยเนี่ยเมาไม่รู้เรื่องจริงๆด้วยอาขอบใจมากนะจ๊ะอ๋อภูมิครับภูมิภูมิเป็นเพื่อนกับพีมเหรอจ๊ะอาไม่คุ้นหน้าเลยนะอ๋อใช่ครับเออจ้ะจ้ะอาขอบใจนะภูมิครับรีบกลับไหมไม่นะครับอาฝากดูพีมหน่อยสิเนี่ยเมาแล้วชอบอาละวาดไม่อาละวาดอาใครอาละวาดไม่มีโอ้เห็นไหมล่ะอาฝากหน่อยนะเดี๋ยวอาไปเอาผ้ามาเช็ดเนื้อเช็ดตัวซะหน่อยได้ครับเนี่ยน้ำไม่อาบลงไปนอนอย่างเงี้ยได้ยังไงเตียงพีมเกือบพูดไปเลยนะเตียงพีมอ๋อจ้ะถ้าเมาทุกวี่ทุกวันอาไม่ได้งงไปหมดเลยจ้ะอาฝากก่อนนะได้ครับ This is so concerned We have the concernsพูดว่าอะไรนะโอ้ยโอ้น่าจะ close proximities โอ้สมองมึงก็ดูโอ้อามึงก็สวยหน้ามึงก็เหรอ Are you gonna kiss him now, Azar?
จะทำอะไรWhat is happening? Sir, no, that's a liar coming out. Oh my god. Sir, it's just episode 2. Yeah, true. He's an asshole only for you, bitch. That is all for episode 2. แล้วเมื่อคืนมึงกลับไงอ่ะเฮ้ยพูดมาเรียกกูมาทำอะไรมึงก็บอกมาสักพายกูหน่อยดิเฮ้ยทำไรเนี่ยสักพายมึงไงนี่ไงมึงเนี่ยยุบหอมแล้วไงพี่อ่ะมึงสายฟังหน่อยดิอย่าบอกนะว่ามึงจีบไปฟ้านอยู่อ่ะโอ้ยมันทำไมพี่ชิวไม่เห็นเลี้ยงขนมเตยบ้างเลยกูช่วยงานมึงเยอะแล้วไงเออไม่เป็นไรเนี่ยพี่ชิวฮ่าอ้าวAnyways that is all of our reactions to We Are episode 2 and yeah it is true thatThis is gonna be a 16 episode show because based on the pacing that we are seeing so far from the show, I am seeing that we'll be having a lot of developments from the couples. I mean, there will be a lot of detailed developments. We will be diving deeper onto them, and we really love to see that because some of the shows that we are seeing, they're really making their developments as quickly as fast as possible. But in this show, it's kind of like the other typical BLs, most especially the GMMTV ones, wherein we're really seeing the development of the detailed development of each and every couple. But since this is a 16 episode show, it will be a bit of a slow burn. Okay, we will be like stage by stage by stage, development by development by development. And you know what? We love to see it. Okay, I just hope I do not get bored out because sometimes there are. I'm gonna be honest. There are some scenes that is kind of a bit of dragging for me. Like if you all saw. How I was like zoning out sometimes, I do apologize, but that's just the after effect of the duration for Thai BL sometimes for me, but not all the time. It's just that there are some episodes that sometimes they drag out too much to the point that I do get bored sometimes, but not all the time. There are some shows that even though they have long screen time, they do things and they make it work for the screen time that they have. And yeah, at least so far in this episode, Pum and Pim are still not in good terms, but Pum is falling towards Kyo and Toy are still, but Toy is still head over heels towards Kyo, and maybe in the next episode, and maybe we'll be seeing much more of Kyo falling over because we saw that he was smiling. Okay, he was smiling the whole time. Okay, Fang and Tan, they are also in good terms. They are hitting off on each other. They are cute, and. Pan and Chain. There wasn't any developments for them yet, but maybe we'll be seeing that in the coming episodes. So far, it was a good episode, I will say. I was just kind of bored out on some scenes because, as I mentioned, it kind of gets dragged out. But I do get why. It's because of the I mentioned earlier as well, the detailed developments that we are having from each and every single couple, and I am not complaining. We need details, especially that this is a 16 episode show.
we will be seeing how they develop for the next 4 months, okay? So I'm excited to see what will happen in episode 3. Let's just put our patience together and, you know, what do you call this? And just put our heads together, put our faith onto the couples, and watch out for more of their developments. I'm excited. I'm intrigued to see what will happen in the next episode. But that will be all for now. Thank you all so much for watching. I hope you guys like and enjoy my reaction to episode 2 of We Are With Yours Truly. Whether you are watching this either on YouTube or on my Patreon. And if you guys like this video, give this video a huge thumbs up or heart. Tell me your thoughts about the episode. Do you guys like it? Do you guys enjoyed it? What are your thoughts about the episode? Let me know all of your thoughts in the comment section below. Pag-usapan pa natin yan. And yeah, I hope to see y'all in episode 3 of We Are With Yours Truly. Along with the other character, Erin BLC has an R-rated content, so stick around and stay tuned. So with that being said, until then, so to speak, if you haven't subscribed yet and still want to join me on my journey on discovering more gays and faves, make sure to hit the subscribe button, hit the notification bell, don't forget it's just the option, so that you have an update whenever I upload a new video. Once again, thank you all so much for watching. See you again next time. Bye-bye. Clap a man a cat.